আশা কইরা আইছি আমি, তান আম্মায় আমারে আনছইন, এর লাগি আমি আইছি। তাই আমি যখন এতখান করছি সাকিবের লাগি, সাকিবে আমার লাগি কিতা করে? আপনারা মেয়েটা সিলেট চলে আসছে, মানে আপনারা তো আত্মীয় স্বজন সংবাদ পাইছেন, এখন তো বেহুশ হইয়া আইতে আছিলেন। উসমানীত আমারে আরেকজনে লইয়া আইছইন। এখন আমার ফোনও লইয়া গেছে গি, টেকাও লইয়া গেছে। আত্মীয় স্বজন আসেন, আত্মীয় স্বজন যেহেতু আছেন, আত্মীয় স্বজন আইসা চিকিৎসা করান, এরপর অভিযোগ তো আপনাদের, অভিযোগ আপনারা দিতে পারবেন। কালকে এখন পাঠান, এখন কালকে কি নবীগঞ্জ থেকে আইতে 1-1.5 ঘন্টা সময় লাগে? আপনারা মেয়েটা সিলেট চলে আসছে, মানে আপনারা তো আত্মীয় স্বজন সংবাদ পাইছেন, এখন তো বেহুশ হইয়া আইতে আছিলেন। খুব তাড়াতাড়ি ব্যবস্থা নেন। আমার বাড়ি নবীগঞ্জ, সাকিবের বাড়ি হইছে কুলাউড়া। তাইন তখন জিন্দাবাজার। তাইন হঠাৎ গেছইন আমরার এদিকে ঢাকা একটা ট্রিপো। তান গাড়ি আছে, তাইন যে সময় মনে হয় ওই সময় চালায়। তো ট্রিপো যাওয়ার সময় তান একজন ফ্রেন্ড আছইন, তাইন নাম ধরলাম না। তাইন কইছইন যে কইন্যা যখন দেখার খেয়াল আছে, তুই তারা বাড়ির কান্দাবায় যাইবে, কইন্যা দেখা যাগি। পরে তাইন আমারে কইন্যা দেখা গেছইন, সবাই যেরকম দেখে। কইন্যা দেখার পরে তান আমারে ভালা লাগছে, আমার তানরে ভালা লাগছে। এরপরে মাঝখানে আমরার ফ্যামিলির সমস্যা হইছে। ফ্যামিলির সমস্যা হওয়ার বাদে আমরা রাজি হইছি, তারা রাজি হইছইন না। পরে তারা রাজি হইছইন, তে আমরা রাজি নাই। এরকম কইরা এখন কালকে হঠাৎ কইরা তাইন আমারে কইছইন আমি আইতাম। আমি ঘুমো আছলাম, ঘুম থাকি উঠছি, আমি হঠাৎ কইরা রেডি হইয়া আইছি বারইয়া। কতদিন ধরে তাইনের সাথে সম্পর্ক আপনার? বেশি দিন না, 15 দিন হইছে তাইনের সাথে আমার দেখা হইছে। তাইন কইছইন আওয়ার কথা। তারপর আমি আইছি, পরে তাইন আমারে হুমায়ুন চত্বর থাকি নিছইন আইয়া। নেওয়ার পরে বাসাত গেছি আমি। বাসাত যাওয়ার পরে তান বাসাত গেছি। তান আম্মা আছইন, তান আব্বা আছইন, তান ভাই আছইন। আর তারা বাসা কোন জায়গা? জিন্দাবাজার। জিন্দাবাজার ওই কিতা একটা মসজিদে, দাঁড়াও, আমি সঠিক কইতে পারলাম না। গাড়ি চালায়? প্রথম গেছি তো, জি। তারপর তাইন তাইনর সেপারেটে থাকছইন, তাইনর আম্মায় তাইনরে সেপারেটে রাখছইন, আমারে সেপারেটে রাখছইন, যে আজকে আমরার বিয়া শাদি যে হইছে না, এখনকার তো আমরা একসাথে থাকতে পারতাম না। পরে কালকে আমরার বালুচর গিয়া বিয়া করার কথা আছিল। বালুচর গিয়া বিয়া করার মাঝে তাইন আমারে জিগাইছইন ফোন কইরা, আইডি কার্ড নিছইন, জিগাইছইন যে আমার কাছে টাকা আছে নি। আমি কইছি আমার কাছে টাকা নাই, কেনে কত লাগবো? আমারে কইছইন 4-5 হাজার লাগবো। আমি কইছি আমি তো রুজি করি না, তুমি হঠাৎ কইরা আমারে কইছো আওয়ার কথা, আমি হঠাৎ কইরা আইছি। যদি আমি কেউরে জানাইয়া আইতাম, তাইলে না হয় আমি আমার আম্মার কাছ থাকি আনতে পারলাম নে। এই কথার মাঝে তাইনর রাগ উঠি গেছে, আমি ফোন কাটি দিছি। তাইন বারবার ফোন দের, আমার ভাইরে আমি ফোন দিছি, ভাই ওলাখান ওখান টেকা লাগবো, তুই আমারে ব্যবস্থা কইরা টেকা দে, আমার কাবিন করতে হইলে টেকার দরকার। তার মধ্যে আমার রাগ হইছে ওটা যে যখন তোমার কাছে কোনো কাবিনের টাকা দেওয়ার মতো ক্ষমতা নাই, তাইলে তুমি কাবিন করাত যাইতায় কেনে? কাবিন করাত যাওয়াত গিয়া নিজেও শরম পাইতায় কেনে, আর আমারেও শরম পাওয়াইতায় কেনে? তোমার ফ্রেন্ড বন্ধু আছিল লগে, পরে তান ফ্রেন্ড বন্ধু খালেদ আর কে কে আছলা, তারা সবাই আমারে পাগল ছাগল কইয়া গাড়ি থাকি নাইমা গেছইন গি বিদায় হইয়া। পরে কালকে যখন আমি আবার রাত কাটিছি, উসমানীত আমারে আরেকজনে লইয়া আইছইন, এর লাগি আমি উসমানীত আইছি। তখন আমার ফোনও লইয়া গেছে গি, টেকাও লইয়া গেছে গি, আমার কাছে 5 টেকার একটা সিক্কাও নাই যে আমি যে কোনো কিছু চলবো। কাইল 2 দিন ধরি আমি উপাস বই রইছি, আমি কেউর গেছে গেছি না। আমার উপাস থাকা বড় কথা নায়, আমার যে কষ্ট লাগছে মনের মাঝে সেটা হইছে বড় কথা। ভরসা কইরা আইছি আমি, তান আম্মায় আমারে আনছইন, এর লাগি আমি আইছি। তান আম্মায় আমারে অস্বীকার করছইন না, তান আম্মার লগে আমি সারাদিন বাসাত আছলাম। তান আম্মা কই গেছইন আমরার লাগি আলাদা বাসা দেখাত। তান যে আমার শ্বশুর, শ্বশুর একটু রাগারাগি করছইন আমারে নেওয়ার কারণে। তো আমার শাশুড়িরে কইছইন যে, তুমি যখন রাগারাগি কররায়, তোমার বাসাত তুমি থাইকো, আমি আমার ফুয়াইন লইয়া, ফুয়ার বউ লইয়া আলাদা বাসাত থাকমু। এখন আমার চাওয়াটা হইছে যে আমি যখন এতখান করছি সাকিবের লাগি, সাকিবে আমার লাগি কিতা করে ওটা আমার দেখার দরকার, ওটার বিচার আমি চাই। কইন্যা দেখাও আমি গেছিলাম, আমার চয়েস লাগছিল, এর লাগি আমি কইন্যা দেখা গেছি, নাইলে আরো কত পার্টি আইছে আমারে কইন্যা দেখাত নেওয়াতেও পারছইন না। বেইমানি করছে না, শয়তানি করছে। এখন আপনারা যদি পারইন, সাকিবরে ফোন কইরা আনইন, সাকিবরে ফোন কইরা আইনা জিকাইন সাকিবের মনস্থ কিতা।